ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ނިޢުމަތުގެ ވެރި ﷲ ތަބާރަކަ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. އެކަލާނގެ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާއި ސަލާމާއި ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަން. އަޅުގަނޑުގެ އުފަން ބިން ފުވައްމުލަކުގެ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ދިވެހި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުގެ ޓީމުގެ ބައިވެރިން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު ފުވައްމުލަކު ޑޭލައިޓް ޝިފާގު މުފީދު، އުމުރު 29 އަހަރާ 9 މަހާ 26 ދުވަސް، މިހިރީ ރައްޔިތުންގެ މަޖިލީހުގެ ފުވައްމުލަކުގެ މެދު ދާއިރާގެ ގޮނޑިއަށް ކުރިމަތިލައިގެން އެމްޑީޕީ ކެންޑިޑޭޓެއްގެ ގޮތުގަ. އަޅުގަނޑު މި ގޮނޑިއަށް ކުރިމަތިލީ ވަރަށް ބޮޑެތި ސަބަބުތަކެއް އޭގަ އޮވެގެން. ހިތެއް އޮތީތީ، އެ ހިތުގަ ވިންދު ޖަހާތީ، މި ހަށިގަނޑުގަ ލޭ ދައުރުވާތީ. އެހެން ނަމަވެސް، އެއީ އާދައިގެ ކަމެއް ނޫން. އާދަޔާ ޚިލާފު އިޙްސާސްތަކަކާއެކު، އާދަޔާ ޚިލާފު ވިންދުތަކަކާއެކު، އާދަޔާ ޚިލާފު ހޫނު ލޭ ދައުރުވާތީ. ސަބަބު، ތިބޭފުޅުން ވަޑައިގެން ބައްލަވާ، މީގެ 5 ދުވަސް ކުރިން ތިބޭފުޅުން ލިޔުއްވާ ނިންމަވާލެއްވި ތާރީޚުގެ ފޮތް އަލުން އަނބުރާ ހުޅުވާލައްވާ. އަޅުގަނޑުމެންނަށް ގެއްލިގެން ފުރުސަތު، އަޅުގަނޑުމެންގެ އަނަރޫފަވެގެން ދިޔަ ސިއްހަތު، އަޅުގަނޑުމެންގެ ގެއްލިގެން ދިޔަ އާއިލީ ބަދަހިކަން، އަޅުގަނޑުމެންނަށް ނުލިބި ދިޔަ މުނިފޫހިފިލުވުމާ ކުޅިވަރުގެ ފުރުސަތުތައް، އަޅުގަނޑުމެންނަށް ގެއްލިގެން ދިޔަ އެހެނިހެން ކަންތައްތައް، އެއީ އަޅުގަނޑުމެންގެ ޅަފަތުގެ ދުވަސްވަރު. އެއީ އަޅުގަނޑުމެންގެ ޅައިރުގެ ހަނދާން. އަޅުގަނޑު އިތުރަށް ތިބޭފުޅުންނަށް މި ވާހަކަތައް ތަކުރާރުކޮށް، ތަފްސީލްކޮށްދޭކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެންގެ ހާލަތު އޮތް ގޮތް ތިބޭފުޅުންނަށް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ، ވަޒަން ކުރެއްވޭނެ. އެ އިޙްސާސްތަކާއެކު، އެ އިޙްސާސްތަކުން މިންޖުވެ، އަޅުގަނޑުމެންގެ މާދަމާގެ ޒުވާނުންނަށް އެ ތަޖުރިބާ ނުކުރުމަށްޓަކާ، އެ ހިތި މާޒީ އިޔާދަ ނުކުރުމަށްޓަކާ، އަޅުގަނޑުމެން މިތިބީ ފޫގަޅައިގެން ތެދުވެ، ކެރިގެން ސާބިތުކަމާއެކު ތައްޔާރަށް. އަޅުގަނޑުމެންގެ ޅައިރު، ޅަ ދުވަސްވަރު، އަޅުގަނޑުމެންގެ ޒުވާން އަތަށް އެޅިގެން އައިއިރު، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މި ގެއްލިގެން ދިޔަ ފުރުސަތުތައް އޮތް ގޮތް، އަޅުގަނޑުމެންގެ ހާލަތު އޮތް ގޮތް، ވޭތުވެދިޔަ މާޒީގަ އަޅުގަނޑުމެންގެ ދުލުން އަޅުގަނޑުމެން ބަޔާންކުރީމު. އަޅުގަނޑުމެންގެ ރަށްތަކުގެ ހާލަތު އޮތް ގޮތް، އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ނުލިބިފައިވާ އަސާސީ ޚިދުމަތުގެ ވާހަކަ އަޅުގަނޑުމެންގެ ސަރުކާރަށް އާދެ، ތަކުރާރުކޮށް ތަފާތު އެތައް ފަހަރެއްގެ މަތިން އަޅުގަނޑުމެން ދެންނެވީމު. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެ ފުރުސަތެއް ލިބިގެނެއް ނުދިޔަ. މިއަދު އަޅުގަނޑުމެން ފޫގަޅާ ތައްޔާރުވެގެން މި ނިކުތީ ދިވެހިރާއްޖޭގެ އާބާދީގެ ތިންބައިކުޅަ ދެބައި އަޣުލަބިއްޔަތާއެކު. ތިންބައިކުޅަ ދެބައި އަޣުލަބިއްޔަތޭ އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެން މިއަދުގެ ޒުވާނުންނާ މާދަމާގެ ޒުވާނުން އާބާދީގެ ނިސްބަތުން މި ދިވެހިރާއްޖޭގެ ތިންބައިކުޅަ ދެބައި. އަޅުގަނޑުމެން ޒުވާނުން މި ނުކުންނަނީ އަޅުގަނޑުމެންގެ މިއަދުގެ ޒުވާނުންނާ މާދަމާގެ ޒުވާނުންގެ ހައްގުތައް ދިފާއު ކުރުމަށްޓަކާ. އަޅުގަނޑުމެންނަށް ނުލިބި ދިޔަ ފުރުސަތުތައް ގެއްލިގެން ގޮއްސަވަނީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މަޖިލީހުގަ އާބާދީގެ މިފަދަ އިންސައްތައެއް އަޅުގަނޑުމެންގެ އޮތްއިރު، އަޅުގަނޑުމެން ތަމްސީލް ކުރާނެ ބަޔަކު ނެތި، ބޯދާ ވިސްނުންތަކެއްގެ ތެރެއަށް އަޅުގަނޑުމެން ދޫކޮށްލުމުގެ ނަތީޖާއެއްގެ ގޮތުން. އަޅުގަނޑުމެން ޒުވާނުން މި ނުކުންނަނީ މި ފުރުސަތު އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ފަހިކުރުމަށްޓަކާ. ތިބޭފުޅުންނަށް މި ޖަލްސާގެ ފަހުގެ ވަގުތެއްގަ އެމްޑީޕީގެ އެކި އެކި ކެންޑިޑޭޓުންތައް ފެނިވަޑައިގަންނަވާއިރު، ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ތަފާތު އެކި ރަހަތައް، އެކި ކުލަތައް، އެކި އުމުރުފުރާގެ ބޭފުޅުން. މީކީ ރޭވުމެއް ނެތި، ވިސްނުމެއް ނެތި، އިއްތިފާގަކުން ވެފައި ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ ޓީމު މި ނުކުންނަނީ ދިވެހިރާއްޖޭގެ ހުރިހާ އުމުރެއްގެ، ހުރިހާ ފަންތިއެއްގެ، ހުރިހާ ގިންތިއެއްގެ މީހުންގެ ހައްގުތައް ރައްކާތެރިކޮށް، ހިމާޔަތްކޮށް، އެ ހައްގުތަކަށް ވަކާލާތު ކުރުމަށްޓަކާ ކެރިގެން ސާބިތުކަމާއެކު. އާދެ، އަޅުގަނޑު ރައްޔިތުންގެ މަޖިލީހަށް ކުރިމަތިލީމަ، އަޅުގަނޑަށް ކުރިމަތި ކުރެވުނު ސުވާލުތަކެއް، ހިސްޓޯއެއް ކޮންކަމެއް ހެއްޔޭ ކޮށްދެވޭނެ؟ ތެދެއްމެ، އަޅުގަނޑަކަށް ނުދެވޭނެ އެއްވެސް މީހެއްގެ ގޭ ފުރާޅު ޓިނެއް. ރޭނުމަށްޓަކާ ސިމެންތިކޮޅެއް ނުދެވޭނެ. އަޅުގަނޑަކަށް ނުދެވޭނެ އިންޑިއާ ދަތުރު ދެކޮޅު ޓިކެޓެއް. އަޅުގަނޑަކަށް ބަންދުގަ ހައްޔަރުކޮށްފަ، މަސްތުވާތަކެތި ބޭނުންކޮށްގެން ހައްޔަރުކޮށްފަ ހުރި މީހާ އެ މައްސަލަ ހިންދާލާފަ ޖަލުން ބޭރަކަށް ނުނެރެވޭނެ. އަޅުގަނޑަކަށް ފިހާރާގެ އެކައުންޓެއް، އަޅުގަނޑުމެންގެ ރައީސް ވިދާޅުވާހެން، ކަންމަތީ ފިހާރާގެ، ކަންމަތީ ސްޓޯރުގެ ދަރަންޏެއް ކަނޑައެއް ނުދެވޭނެ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައްތައް އެބަހުރި. އެ ސިމެންތި ކޮތަޅުގެ ބަދަލުގަ، އެ ފުރާޅު ޓިނުގެ ބަދަލުގަ އަޅުގަނޑުމެން މި ނުކުންނަނީ އެމްޑީޕީގެ ވައުދާ އެކު، އެ ވައުދުތައް ފުއްދުމަށްޓަކާ އަމަލީ ގޮތުން އެކަމުގަ ބައިވެރިވާން. އަޅުގަނޑުމެން މި ނުކުންނަނީ ވަކި ވަކި ފަރުދުންނަށް ދެވޭ ފުރާޅުގެ ބަދަލުގަ ދިވެހި ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދޭން. އަޅުގަނޑުމެން މި ނުކުންނަނީ މަސްތުވާތަކެތީގެ މައްސަލާގަ ހައްޔަރުކޮށްފަ ތިބި މީހުން އަލުން އަނބުރާ އެއްވެސް ހައްގަކާ ނުލާ މުޖްތަމަޢަށް ދޫކޮށްލުމުގެ ބަދަލުގަ އެ ވަބާ މުޅި ގައުމުން ނައްތާލާ، އެ ވަބާގަ ޖެހިފަ ތިބި ކުދިންތައް ސަލާމަތް ކުރުމަށްޓަކާ. އަޅުގަނޑުމެން މި ނުކުންނަނީ ފިހާރަތަކުގެ ދަރަނި ވަކިވަކި ފަރުދުންނަށް ދިނުމުގެ ބަދަލުގަ ދިރިއުޅުމުގެ އަގުތައް ތިރިކުރަން. އަޅުގަނޑުމެން މި ނުކުންނަނީ އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެ ހުރިހާ ރައްޔިތުންނަކީ ގުޅި ލާމެހިފަ ތިބި ބައެއްގެ ގޮތުގަ ހެދުމަށްޓަކާ އެ މަސައްކަތް ކުރަން. ފަހަރެއްގަވެސް އަޅުގަނޑުމެން މީގެ ކުރީގެ އުސޫލުން ހަޅޭ ފަޅޭ ޖަހަޖަހާ ގޮވަ ގޮވާ މިހެން ތިބޭ ބައެއްގެ ގޮތުގަ ތިބޭކަށް ނޫން. އަމަލީ ގޮތުން މިއަދު އަޅުގަނޑުމެން ހޮވާފަ އޮތް ސަރުކާރާ އެކު އެ މަސައްކަތުގަ ބައިވެރިވެގެން އޭގެ ނަތީޖާ ހާސިލް ކުރުމަށްޓަކާ. ސަބަބަކީ، އަޅުގަނޑުމެން ވޭތުވެދިޔަ، އަޅުގަނޑުމެންގެ ޅަފަތުގަ، އަޅުގަނޑުމެންގެ ޒުވާންކަމުގެ ޅައިރު ފެށިގެން އައިއިރު، އަޅުގަނޑުމެންނަށް އިވެމުން ދިޔަ އަޑު ދެން އަޅުގަނޑުމެންގެ ހަޔާތުގަ ތަކުރާރުވެގެން ދާކަށް ބޭނުމެއް ނޫން. އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ އެމްޑީޕީން ވެސް، އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ ޑީއާރްޕީން ވެސް، އެހެން ޕާޓީއަކުން ވެސް. ދެން އަޅުގަނޑުމެންގެ ޕާޓީން އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންނަށްޓަކާ ވެފާ މިވާ ވައުދުތައް ތަކުރާރު ކުރާ ބައެއްގެ ގޮތުގަ އެހެން ބަޔަކު އަންނާކަށް. އަޅުގަނޑުމެން މި އަޒުމް ކަނޑައަޅާ ތައްޔާރުވެގެން މި ނުކުންނަނީ ކުރިއަށް މި 5 އަހަރު ދުވަހުގެ ތެރޭގަ މި ފަސް ވައުދު ތިބޭފުޅުންނަށްޓަކާ ހާސިލް ކޮށްދޭން. އާދެ، އަޅުގަނޑު މަޖިލީހު މެމްބަރަކަށް ކުރިމަތިލާގެން ނުކުތީމަ، އަޅުގަނޑާ ވަރަށް ގިނަ މީހުން ކުރިމަތި ކުރި ސުވާލެއް، ހިސްޓޯ ކީއްވެގެން ހެއްޔޭ މިނިވަން ކެންޑިޑޭޓެއްގެ ގޮތުގަ ނުނިކުންނަނީ؟ އަޅުގަނޑު އަހާލިން، އަޅުގަނޑު މިނިވަނެއްގެ ގޮތުގަ، މިނިވަން ކެންޑިޑޭޓެއްގެ ގޮތުގަ ކުރިމަތިލަން ލިނަމަ ތާއީދު ކުރާނަން ހެއްޔޭ؟ ވަރަށް ގިނަ ބަޔަކު މި ބުނަނީ އާއެކޭ. އަޅުގަނޑަށް ޔަގީން، އަޅުގަނޑުމެންގެ ޓީމުގެ ތަފާތު އެކި އެކި މެމްބަރުންނަށް މި ސުވާލުތައް ކުރިމަތި ކުރެވުނު. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، ތިބޭފުޅުން ރަނގަޅަށް ވިސްނާވަޑައިގެން ބައްލަވާށޭ، އަޅުގަނޑުމެންގެ ޕާޓީ، އެމްޑީޕީގެ ކަން ހިނގާ ގޮތް، އަޅުގަނޑުމެންގެ ޕާޓީގެ ސިޔާސަތުތައް އެކުލަވާލާ ރާވާ ހިންގުމުގަ އަޅުގަނޑުމެން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ދައުރަކީ ކޮބައިތޯ؟ ތިބޭފުޅުން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ވިސްނުމާ ފިކުރާ ޚިޔާލާތައް ތާއީދު ކުރައްވާ ކަމަށް ވަންޏާމު، އެ ގޮނޑީގަ ތިބޭއިރު އަޅުގަނޑުމެންނަކީ ޕާޓީގެ ސިޔާސަތުތައް ކަނޑައަޅާނެ މީހުންނޭ. އެހެންކަމާއެކު އަޅުގަނޑު ފުވައްމުލަކުގެ ރައްޔިތުންނާ ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް މި އިލްތިމާސްކޮށް ގޮވާލަނީ، އެމްޑީޕީ ތެރޭގަ ތިބޭފުޅުންގެ ނުފޫޒު ވަރުގަދަ ކުރައްވާށޭ. އެމްޑީޕީގެ ސިޔާސަތުތައް ތިބޭފުޅުން ކަނޑައެޅުމަށްޓަކާ ތެދުވެވަޑައިގަންނަވާށޭ. އަޅުގަނޑުމެން އެކަން ކުރާނަމޭ. އާދެ، އަޅުގަނޑުމެންގެ ޓީމު ތިބޭފުޅުންނަށް، އަޅުގަނޑުމެންގެ ޓީމު ތެރެއިން ތިބޭފުޅުން ކަނޑައަޅުއްވާ މެމްބަރުން ތިބޭފުޅުން ކަނޑައަޅުއްވާ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ޓީމުގެ މެޖޯރިޓީ ތިބޭފުޅުންގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ގޮތުގަ ތިބޭފުޅުން އިންތިޚާބު ކުރައްވުމަށްޓަކާ 9 މޭ ދުވަހު ބާއްވާ އިންތިޚާބު އަޅުގަނޑު ޝިފާގު މުފީދު ކާމިޔާބު ކުރާއިރު، އެވަގުތުން ފެށިގެން އަޅުގަނޑު ދިވެހި އެންމެހާ ލޮބުވެތި ޒުވާނުންނަށްޓަކާ ވާ ވައުދެއް އެބައި. އެއީ، ޒުވާން ލޭގެ ޖޯޝާ އެކީ ހިންމަތުން ރުވާ ގަސްތަކެއް އަދު ސިޔާސީ ދަނޑުން ނުވާ މީރު ލިބިފާ މީން ދުވަހަކުން ހުވާ ކުރަމޭ އަޅު ހޯދުމަށް ހިންމަތުން. ކިހިނެއްތޯ އަޅުގަނޑު މިކަން ކުރާނީ؟ އަޅުގަނޑުމެންނަށް ގެއްލިގެން ދިޔަ ފުރުސަތު ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން މިއަދު ޒުވާނުންގެ އަޑު އުފުލުމަށްޓަކާ ދިވެހި ޒުވާން ލެޔާއެކު އަޅުގަނޑުމެން ނުކުމެފަ ތިބިއިރު، އަޅުގަނޑުމެން މަޖިލީހުގަ މަސައްކަތް ކުރަމުން ދާއިރު، މިފަދަ ޒުވާނުންތައް އަޅުގަނޑުމެން ތަމްރީނު ކުރާނަމޭ. އަޅުގަނޑު އެ ދާއިރާއަކަށް ނިސްބަތްވާ ފުވައްމުލަކު، މިސްކިތްމަގު، މާދަނޑު، މާލެގަން މި ސަރަހައްދުން ޕޮޓެންޝަލް ޕާލަމެންޓޭރިއަނުންތަކެއް ތަމްރީނު ކުރުމުގެ މަސައްކަތް އަޅުގަނޑު ހަމަ ވަގުތުން ވަގުތަށް ފައްޓާނަމޭ. އަޅުގަނޑު ތިޔަ އެންމެހާ ލޮބުވެތި، ދިވެހި އެންމެހާ ލޮބުވެތި ޒުވާނުންނަށް މި ގޮވާލަނީ، އަޅުގަނޑުމެންގެ އާބާދީގެ އިންސައްތައަކީ ތިންބައިކުޅަ ދެބައޭ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު، އަޅުގަނޑުމެންގެ އިޙްސާސްތަކުގެ އަޑު އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މަޖިލީހުގަ އުފުލެން ޖެހޭނޭ. އަޅުގަނޑުމެން އުފުލާނަމޭ. އަޅުގަނޑުގެ ވާހަކަކޮޅު މި ނިންމާލަނީ. އިރާދަ ކުރެއްވިއްޔާމު، އަޅުގަނޑުމެން އެމްޑީޕީން، އަޅުގަނޑުމެންގެ ޓީމު ތިބޭފުޅުންނަށް ފަހުގެ ވަގުތެއްގަ ފެނިވަޑައިގަންނަވާނެ އެކި ކުލަތަކާ އެކި ރަހަތައް. އެ ރަހަތައް އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މަޖިލީހުގަ އަޅުގަނޑުމެން ތަމްސީލް ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަމާއެކު. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.